హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ లక్ష్మి. వెల్కమ్ టు లక్ష్మి మిరాకిల్స్. ఇప్పుడు నేను చేయబోయే రెసిపీ నేతి బొబ్బట్లు. ఈ బొబ్బట్లు అమ్మవారికి ప్రసాదంగా కూడా పెట్టొచ్చండి. ఈ రెసిపీ చాలా హెల్దీ అయిన రెసిపీ. నేతి బొబ్బట్లు అనగానే మైదా పిండితోనే ప్రిపేర్ చేస్తూ ఉంటారు. అలా కాకుండా మనం ఇప్పుడు గోధుమ పిండితో మనం హెల్దీగా ఉండడం కోసం ప్రిపేర్ చేసుకుందాం. ఈ రెసిపీని మనం స్నాక్స్గా కూడా ప్రిపేర్ చేసుకోవచ్చు. చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు కూడా ఈ నేతి బొబ్బట్లు చాలా ఇష్టంగా తింటారు. ఈ నేతి బొబ్బట్లు అనగానే ప్రాసెస్ అనేది కొంచెం ఎక్కువగా ఉంటుంది, కానీ మనం అంత ప్రాసెస్ లేకుండా చాలా సింపుల్గా ఈజీగా మనం ప్రిపేర్ చేసుకోవచ్చు. ఈ రెసిపీని మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ బాక్స్లో షేర్ చేయండి. అలాగే ఈ వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూడండి. వంట రాని వాళ్ళకు కూడా ఈజీగా అర్థమవుతుంది. అలాగే నా ఛానల్ని కనుక మీరు మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ అనే రెడ్ కలర్ బటన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి. అలాగే బెల్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. ఆల్ అనే ఆప్షన్ వస్తుంది, దాన్ని కూడా క్లిక్ చేస్తే నేను పెట్టే ప్రతి వీడియో కూడా ముందుగా మీకు నోటిఫికేషన్ వస్తుంది. ముందుగా మీరే చూస్తారు. ఇప్పుడు మనం ప్రాసెస్లోకి వెళ్ళిపోదాం. ముందుగా మనం 1 కప్పు పచ్చిశనగపప్పు తీసుకుని దానిలో కొంచెం వాటర్ వేసి 2-3 సార్లు వాష్ చేసుకోవాలి. ఈ విధంగా మనం వాష్ చేసుకున్న తర్వాత కొంచెం వాటర్ వేసి 2 అవర్స్ నానబెట్టుకుని పక్కన పెట్టుకోవాలి. ఇక్కడ నేనైతే 1 కప్పు నానబెట్టిన శనగపప్పుని తీసుకున్నాను. మనం ముందుగా నానబెట్టిన ఈ శనగపప్పుని ఒకసారి కడుక్కుని నీరంతా వంచేసి ఇప్పుడు మనం కుక్కర్లో వేయాలి. ఇప్పుడు మనం కప్పున్నర వాటర్ వేయాలి, అంటే శనగపప్పు మునిగేంత వరకు వేస్తే మనకి సరిపోతుంది. ఇప్పుడు మూత పెట్టాలి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసి స్టవ్ మీద కుక్కర్ పెట్టుకుని 3 విజిల్స్ వచ్చే వరకు కుక్ చేసుకోవాలి. ఒకవేళ మీరు ఏదైనా బాండీలో వేసి ఉడికించుకున్నా సరే పర్వాలేదు. ఇప్పుడు మనం చపాతీ పిండికి ప్రిపేర్ చేసుకుందాం. ముందుగా మనం ఒక మిక్సింగ్ బౌల్ తీసుకుని దానిలో 2 కప్స్ గోధుమ పిండి యాడ్ చేసుకోవాలి. ఒకవేళ మీరు మైదా పిండి వేసుకున్నా పర్వాలేదు. నేను హెల్తీగా ఉండడం కోసం నేను గోధుమ పిండి తీసుకున్నాను. 4 టీ స్పూన్స్ బొంబాయి రవ్వ వేసుకోవాలి. మనం చపాతీ పిండి కలిపేటప్పుడు దానిలోని వాటర్ కంటెంట్ అనేది ఈ బొంబాయి రవ్వ పీల్చుకుంటుంది కాబట్టి అందుకే మనం కొంచెం వేసుకుంటే సరిపోతుంది. తర్వాత 1 టేబుల్ స్పూన్ సాల్ట్ వేసి మొత్తం మిక్స్ చేసుకోవాలి. తర్వాత 2 టేబుల్ స్పూన్స్ నెయ్యి కూడా వేసుకుని మొత్తం కలిసేటట్టు కలుపుకోవాలి. ఈ విధంగా మనం మొత్తం కలుపుకున్న తర్వాత కొంచెం కొంచెం వాటర్ వేసుకుంటూ మనం చేత్తో మొత్తం మిక్స్ చేసుకోవాలి. మనం చపాతీ పిండి ఏ విధంగా అయితే కలుపుతామో అదే విధంగా మనం కలుపుకోవాలి. ఈ విధంగా మనం మొత్తం కలుపుకున్న తర్వాత మనకి ఈ విధంగా వస్తుంది. ఈ విధంగా అయితే మనకి సరిపోతుంది. దీనిలో తినే సోడా వేసుకోవాలనుకుంటే కనుక చిటికెడు వేసుకుని మీరు కలుపుకోండి. ఈ విధంగా మనం మొత్తం కలుపుకున్న తర్వాత మూత పెట్టి 1 అవర్ పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం గ్యాస్ మీద పెట్టిన కుక్కర్ని 3 విజిల్స్ వచ్చిన తర్వాత గ్యాస్ ఆఫ్ చేయాలి. మనం కుక్కర్లో ఏదైనా వంట చేసేటప్పుడు ముందుగా విజిల్ పైకెట్టి చూసి తర్వాత ఆవిరంతా పోయిన తర్వాత మాత్రమే మనం మూత తీసుకోవాలి. ఈ విధంగా మనం మూత తీసి చూస్తే మనకి పప్పు ఈ విధంగా ఉడికిందండి. మీరు స్క్రీన్లో చూస్తున్నట్లుగా ఈ విధంగా మనకి మెత్తగా ఉడికితే సరిపోతుంది. ముందుగా మనం స్టవ్ ఆన్ చేసి ఈ కుక్కర్ని గ్యాస్ మీద పెట్టుకోవాలి. నేనైతే 1 కప్పు పప్పు తీసుకున్నాను కాబట్టి 2 కప్స్ బెల్లం ముక్కలు వేసి కలుపుకోవాలి. మీరైతే పప్పు ఎక్కువ తీసుకుంటే కనుక మీరు క్వాంటిటీ కొంచెం ఎక్కువ తీసుకోండి. అలా అయితే మనకి కరెక్ట్గా సరిపోతుంది. మనం బెల్లం వేసిన తర్వాత మొత్తం మనం ఈ విధంగా కలుపుతూనే ఉండాలి. ఇంకో 2 మినిట్స్ వరకు కూడా ఈ విధంగా కలుపుతూనే ఉండాలి. ఈ ప్రాసెస్ అంతా మీరు సిమ్లో పెట్టే చేయండి, ఎందుకంటే కింద అడుగంటే అవకాశం ఉంటుంది కాబట్టి మనం కలుపుతూనే ఉండాలి. మనకి ఫ్లేవర్ రావడం కోసం దంచుకున్న ఇలాచీని వేసి కలుపుకోవాలి. ఈ విధంగా మనం కలుపుకున్న తర్వాత ఈ విధంగా దగ్గర పడుతుందండి. ఇప్పుడు మనం గ్యాస్ ఆఫ్ చేయాలి. 10 మినిట్స్ వరకు పక్కన పెట్టి చల్లారనివ్వాలి. ఈ విధంగా మనకి చల్లారిన తర్వాత కొంచెం గట్టిపడుతుంది. ఇప్పుడు మనం మిక్సీ జార్ తీసుకుని దానిలో ఈ చల్లారిన ఈ మిశ్రమాన్ని వేసి మూత పెట్టి మెత్తగా గ్రైండ్ చేసుకోవాలి. మనం గ్రైండ్ చేసిన ఈ మిశ్రమం పేస్ట్లా తయారైంది కాబట్టి దీన్ని మనం ఒక కడాయిలోకి తీసుకోవాలి. ఇదే విధంగా మనం మిగిలిన మిశ్రమాన్ని మొత్తాన్ని కూడా మెత్తగా గ్రైండ్ చేసుకుని కడాయిలోకి తీసుకోవాలి. మనం గ్రైండ్ చేసిన పేస్ట్ అయితే మనకి ఎంత వచ్చిందండి. ఇప్పుడు మనం స్టవ్ ఆన్ చేసి గ్యాస్ మీద పెట్టి మనం కలుపుతూనే ఉండాలి కొంచెం దగ్గర పడే వరకు.
ఇది గ్రైండ్ చేసిన పేస్ట్ కాబట్టి మనం సిమ్లో పెట్టి 5 మినిట్స్ వరకు ఈ విధంగా కలుపుతూనే ఉండాలి. ఈ విధంగా మనం మొత్తం కలుపుకున్న తర్వాత మనకి ఈ విధంగా వస్తుందండి. ఈ విధంగా అయితే మనకి సరిపోతుంది. ఇప్పుడు మనం గ్యాస్ ఆఫ్ చేసేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు మనం బాగా చల్లారిన తర్వాత మనకి ఈ విధంగా వస్తుందండి. మీరు స్క్రీన్లో చూస్తున్నట్లుగా ఈ విధంగా వస్తే మనకి సరిపోతుంది. ఇప్పుడు మనం దీన్ని ఒక చిన్న ముద్ద తీసుకుని దాన్ని స్క్రీన్లో చూస్తున్నట్లుగా రౌండ్గా బాల్స్ ప్రిపేర్ చేసుకోవాలి. ఈ విధంగా మనం అన్ని రౌండ్గా ఈ సైజులో మనం ప్రిపేర్ చేసుకుని పక్కన పెట్టుకోవాలి. మనం ముందుగా కలిపి పెట్టుకున్న ఈ చపాతీ పిండి మీద మూత తీసి చూస్తే మనకి ఈ విధంగా వస్తుందండి. మనం చపాతీ ఏ విధంగా చేస్తామో అంతే ఒక ముద్దను తీసుకుని దాన్ని మీరు చేతితోటి ఈ విధంగా ఒత్తుకోవాలి. మీరు చపాతీ కర్రతో అయినా సరే చేసుకోవచ్చు. మేమైతే ఇక్కడ చేత్తోనే చేస్తున్నాము. ఇప్పుడు మీరు స్క్రీన్లో చూస్తున్నట్లుగా చేత్తోటి ఈ విధంగా రౌండ్గా చేసుకోవాలి. కొంచెం గుంటలాగా వచ్చేలా చేసుకుంటే మనకి సరిపోతుంది. ఇప్పుడు మనం తయారు చేసుకున్న ఈ బాల్స్ని ఒక బాల్ తీసుకుని చపాతీలో మనం ఈ విధంగా పెట్టుకోవాలి. మీరైతే జాగ్రత్తగా చూడండి. ఈ విధంగా మనం పెట్టుకుంటే మనకి పర్ఫెక్ట్గా వస్తాయి. ఈ స్టఫింగ్ అనేది బయటికి రాకుండా చూసుకోవాలి. మనం ఈ విధంగా చేత్తోనే కొంచెం ఈ విధంగా స్ప్రెడ్ చేస్తూ మనం ఒత్తుకోవాలి చేత్తో. తర్వాత మనకి ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత చపాతీ పీట మీద పిండేసి ఈ చపాతీని పెట్టుకుని మనం ఏ సైజు కావాలనుకుంటే అదే సైజు మనం చపాతీ కర్రతో ఒత్తుకోవాలి. మొత్తం మనం ఎన్ని చేసుకుంటున్నామో అన్నీ కూడా ఇదే విధంగా మనం ప్రిపేర్ చేసుకుని వేరే ప్లేట్లో పెట్టుకోవాలి. ఇదే విధంగా మనం అన్ని బొబ్బట్లన్నీ ప్రిపేర్ చేసేసుకున్నాం కాబట్టి ఇప్పుడు నేతిలో వేయించుకోవాలి. ముందుగా మనం స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టుకుని దానిలో మనం తయారు చేసుకున్న బొబ్బట్టుని వేయాలి. ఈ చపాతీ మీద 1 టేబుల్ స్పూన్ నెయ్యి వేసుకోవాలి. ఈ విధంగా వేసుకున్న తర్వాత 2 సెకండ్స్కి ఒకసారి టర్న్ చేసుకుంటూ ఉండాలి. ఈ ప్రాసెస్ అంతా కూడా మీడియం ఫ్లేమ్లో పెట్టి చేయాలి. మనకి ఈ బొబ్బట్టు ఈ విధంగా ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు మనం వేరే ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇదే విధంగా మనం మొత్తం బొబ్బట్లన్నీ కూడా మీడియం ఫ్లేమ్లోనే ఫ్రై చేసుకోవాలి. ఇదే విధంగా మనం బొబ్బట్లన్నీ ఫ్రై చేసుకున్న తర్వాత గ్యాస్ ఆఫ్ చేయాలి. ఇప్పుడు మనకి చాలా ఫాస్ట్గా వేడి వేడి బొబ్బట్లు రెడీ అయిపోయాయి. ఈ బొబ్బట్లు మీరు కూడా ట్రై చేసి ఎలా వచ్చాయో నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఈ బొబ్బట్లు చూడటానికి ఎంత బాగున్నాయో, వీటిని తింటే మాత్రం చాలా టేస్టీగా ఉంటాయండి. ఒకసారి మీరు కూడా ట్రై చేయండి. నా రెసిపీ మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక నా రెసిపీకి ఒక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. నా ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే కనుక వెంటనే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. తర్వాత ఆల్ అనే ఆప్షన్ వస్తుంది. దాన్ని కూడా క్లిక్ చేస్తే నేను పెట్టే ప్రతి వీడియో కూడా ముందుగా మీకు నోటిఫికేషన్ వస్తుంది. ముందుగా మీరే చూస్తారు. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.